เปิดภาพมามื้อนี้ก็อยู่ทางพี้เด้อพี่น้อง มื้อนี้พาเอฟซีมาเอาบุญกันมื้อนี้ ลุงใหญ่มีรับเวียกงานอยู่กับบ้านเนี่ยเนาะ พาญาพ่อเพิ่นหรือว่าพาดวงตาเพิ่นมาประชุมพี่น้องเอ้ย อยู่วัดใหญ่หลักเมืองเนาะ อยู่วัดใหญ่อยู่เมืองเฮานี่แหละ มีการประชุมทางสงฆ์เพิ่น กะแต่ละหมู่บ้าน แต่ละวัด แต่ละบ้านเนาะ มาเต้ามารวมกันมีประชุมอยู่อันวัดใหญ่หลักเมือง คือวัดเมืองเพิ่น วัดใหญ่เพิ่นนี่แหละ กะพาหลวงพ่อเพิ่นมา มานี่ บ่ได้ กะสละเวียกงานส่วนตัวก่อน เข้ามาเวียกส่วนรวมมานี่ กะพาหลวงพ่อเพิ่นมาประชุม มาเบิ่งเดินวัดเพิ่นพี่น้อง กว้างขวาง แต่ว่าไม้หลายหลายเนาะ เป็นประเภทไม้จิก ไม้ฮัง บ่ฮู้ว่าเพิ่นสิเอามาเฮ็ดหยัง แต่ว่าเพิ่นก็มาสร้างมาสาวัดนั่นแหละพี่น้องเอ้ยเนาะ ของเพิ่นสิอนุรักษ์ไม้ไว้ เฮ็ดกุฏิก็สิเฮ็ดประเภทพวกไม้จิก ไม้ฮัง ไม้เหมือด มีไม้เปือย ไม้เปือย เบิ่งนี่พี่น้อง เพิ่นอนุรักษ์แม่นบ่ ไม้โกนไม้หยังเนาะ คือสิเอามาอนุรักษ์ไว้เนี่ย ไม้เปือยตัวนี้ ขออนุญาตบาดคำ ถ่ายให้เอฟซีได้เบิ่งกัน แต่ละวัด แต่ละหมู่บ้านเนาะ อันนี้เป็นวัดใหญ่เด้อพี่น้องเด้อ ถ้าว่ามีพระทางสงฆ์เพิ่นมีการเต้ารวม หรือว่ามีการประชุม ก็คือสิมาประชุมกันอยู่วัดนี่แหละนะ แต่ละเมืองนี่ซะ เมืองอุทุมพรเนาะ หรือว่ากาสิหลายกว่าเมืองอุทุมพร หรือว่าเมืองคือสิจำพร หรือว่าสิลงมาพี้บ่ก็บ่ฮู้เลย กาสิมาคือกันเนาะ เพราะว่าเป็นวัดใหญ่ ว่ามีเวียกมีงานเพิ่นกาสิมาเต้ามารวมกันอยู่นี่ โอเคพี่น้อง เดี๋ยวสิถ่ายทำให้เบิ่งเนาะ นี่ไม้มีแต่ไม้งามๆเลยพี่น้องเอ้ย ไม้ใหญ่ก็เพิ่นสิเอามาไว้หั้นแหละเนาะ เบิ่งนี่หญ้าจนท่วมหมดเลย คือบ่ได้เฮ็ดหยัง ใหญ่มาหลายปีก็เห็นแบบนี้แหละ มีแต่ไม้พวกนี้นะ แต่ว่าเอามาก็คือเพิ่นบ่ได้สร้างศาลหรือว่าบ่ได้เฮ็ดหยัง แต่ว่าเพิ่นก็ซื้อมาไว้บ่ ไม้ที่มันหายาก ไม้ใหญ่เนาะ ไม้ใหญ่ ไม้โกน เป็นพวกไม้จิก ไม้จิก ไม้ใหญ่ ไม้เปือย ไม้ฮัง ไม้แต้ ไม้หยังนะ ซื้อมาเวียนก็ไว้หลายปีแล้วแหละ มีอันหญ้าท่วมหมดแล้ว หรือว่าเพิ่นเฮ็ดโฮมเฟอร์นิเจอร์บ่แถวนี้ นำวัดนี่เพิ่นเฮ็ดสร้างศา ก็บ่ มื้อนี้ก็สิประมาณครึ่งมื้อพุ้นแหละพี่น้องเอ้ย ประมาณครึ่งมื้อเนาะ คำได้มาแล้วก็ได้ อ๋อ สามเณรเพิ่นเซลอยู่ โอ้โห แต่ไม้เด้ วัดเพิ่น เอ๊ะ เนี่ย สามเณรพักเพียรบ่มา เดินวัด บริเวณเดินวัดเพิ่น กว้างเลยเด้อน้อง อาจจะพูน กว้าง กว้างคัก มีการสร้างศาลาทั่วไป มีโฮงเฮียนนี่แหละ โฮงเฮียน โฮงเฮียนสงฆ์ โฮงเฮียนเณรเนาะ พวกอันที่ว่าบวชเฮียนน่ะนะ วัดตัวนี้นะ กว้างขวางดี พาหลวงพ่อเพิ่นมาประชุมพี่น้องมื้อนี้ ก็สิประมาณครึ่งมื้อหรือว่าเต็มมื้อก็บ่ฮู้เด้นี่นะ เพราะว่าตอนนี้เพิ่นก็ยังบ่ได้เต้าเลยรวมอยู่ เพราะมันหลายหมู่บ้านเนาะ เขามารวมหม่องเดียวหั้นนะ จั่งใดก็อัปเดตสิถ่ายให้เบิ่งเนาะ อันนี้เป็นโฮงเฮียนอันนี้ โฮงเฮียนสองชั้น โฮงเฮียนสงฆ์ ทางนี้ก็สิเป็นโซนแบบโฮงเฮียนเนาะ โฮงเฮียนพระสงฆ์ โฮงเฮียนเณรเพิ่นทางนี้ ยาวสุดเลย กำลังก่อสร้างใหม่ กำลังเริ่มสร้าง ตัวนี้ก็สิเป็นหอแจกบ่ตัวนี้ กำลังสร้างหอแจก โซนข้างนี้ กว้างๆหน่อย สุดเลย ส่วนทางนั้นสิแม่นเอาไม้ ไว้ไม้ ไว้ไม้นั่นแหละ ส่วนทางนี้เป็นสามเณรก็หลายหลายวัดนี่ เพราะว่าเพิ่นบวชเฮียน อันนี้เป็นสิมมาตัวนี้ หากะมา ยังบ่ได้อันคือสิเมือง่ายดอก เพราะว่าตอนนี้ก็เพิ่นกำลังมาเต้ามารวมกัน สงสัยทางเฮานี่สิมาไวโพดมั้งเนาะ จักเวลามันก็สิฮอดเวลามากะเข้ามาโลด ก็คือสิได้กลับไวอยู่ สิมาเพิ่น ก็อยู่เซโนแหละพี่น้องเอ้ย วัดนี่กันเนาะ อยู่เมืองเซโนเลย ถ้าจะไปตลาดก็บ่ไกลปานใดนี่ แล่นลงไปนี่หน่อยหนึ่งก็แม่นตลาด ออกไปนี่ เซโน ก็เซโนอันนี้ อันวัดนี่น่ะเนาะ อยู่หลักเมือง วัดใหญ่หลักเมือง น่าสิ กำลังตั้งเต็นท์หม่องประชุมเพิ่น ครูบาอาจารย์กำลังมาเต้ามารวมกัน ยังบ่หลายดอก หากะเริ่มทยอยมา สิมาเพิ่น งามเด้อน่ะเนาะ ทางขึ้นสองทาง ทางขึ้นสองทาง กว้างใหญ่ดีบ่ ทางในพุ้นเนาะ บ่ได้ขึ้นไปเบิ่งละ วัดเพิ่นกว้างคักเลย กำลังทยอยมาพี่น้องเอ้ย จักโมงเลยสิได้เมือมานี่นะ เพราะว่านำบ้านเฮาก็มีงานบุญแจกคือกัน กำลังเป็นมื้อกะเกียมเนาะ งานบุญแจกอันพ่อวาจันทร์เพิ่นนั่นแหละ ไป เดี๋ยวลุงใหญ่สิพาเลาะเบิ่งบริเวณวัดเพิ่นนี่แหละเนาะ หลายวัดก็แตกต่างกันไป แต่ละวัดก็บ่คือกัน ขี้อ้อนแท้นี่ นี่ แมวน้อย หลายนะ แมวน้อยเพิ่นก็พุ้น ทางพุ้นก็หลายหลายพุ้นเลย นั่งเต็มอยู่ ตัวนี้ กำลังเริ่มประชุม ของการไฟสงฆ์ด้วยกัน เป็นสิริมงคลทางสงฆ์เฮา พร้อมกันประนม มือ ที่เปิดห้องการ เป็นสิริมงคลขนาด เปิดใส่ห้องการ อพส เมือง ทางสงฆ์เพิ่น สาธุ เจริญพรท่านผู้ใส่ครับ หลังต่อ เอาอีกเก้าบาทอีกอะไร โดยอย่างละเก้าอะไร เป็น 18 นต์ พ่อแม่ครูบาอาจารย์ พระสงฆ์สามเณร ตลอดฮอดถึงคณะการนำการเมือง ถ่ายรูปร่วมมาเลย เป็นที่ระลึก อยู่หน้าห้องการเฮาเลยครับเลย ขอนิมนต์ ขอเจริญพร โดยทางด้านหน้าเฮาก็ยืนเรียงทั้งลุ่มนำก็ได้ครับนะ ยืนเรียงทั้งลุ่ม พระสงฆ์ พ่อแม่ครูบาอาจารย์นิมนต์ก็ได้ ทางประธานเพิ่นก็ยืนทั้งเทิงก็ได้ครับนะ โดยยืนทั้งเทิงก็ได้ ถ่ายรูปร่วมครับนะ เจริญพร เชิญการนำขันเมืองขันบ้านเฮา พ่อแม่ครูบาอาจารย์ พระสงฆ์สามเณร ถ่ายรูปร่วมเป็นที่ระลึก ในพิธีเปิดนำใช้ห้องการของเฮาในมื้อนี้เนาะ เพื่อให้เป็นวาระที่มีความหมาย ถ่ายรูปที่เปิด สองเมืองครับ พิธีเปิดนำใช้ เห็นบ่ ใกล้เสร็จพิธีแล้วพี่น้อง สาธุ กะวาระของเฮากะดำเนินมาถึงจุดนี้กะถือว่าพิธีของเฮากะจบลงเนาะ พิธีเปิดนำใช้ห้องการอย่างเป็นทางการของเฮากะได้จบลงเสร็จสิ้น กะเจริญพรทั้งการนำขันเมืองอยู่รับประทานอาหาร จัดสถานที่ต้อนรับเพิ่นเด้อ ทั้ง สิได้กลับแล้วเนาะ การจัดตั้งวัดเฮา แล้วกะนิมนต์พ่อแม่ครูบาอาจารย์ พ่อมา พระสงฆ์สามเณรพักผ่อน แล้วกะ มาอีกวัดหนึ่งมื้อนี้ มื้อนี้มาสองวัดเลย พาหลวงพ่อเพิ่นมาเวียกมางานเนาะ แล่นงานบุญเนาะ วัดนี่มีศรัทธาหลายเลย ออกตนญาติโยมเที่ยวแซวอยู่ โอ้ มีงานบุญพี่น้องนี่นะ ขอเชิญชวนศรัทธาญาติโยม มีงานบุญพี่น้องเอ้ย ก็จะจัดงานบุญขึ้น งานบุญหยังเนาะ กำลังกะเกียม ไปเบิ่งหม่องเพิ่นกะเกียมไว้ อันนี้วัดกลางโพธิ์ศรีพี่น้อง กลางโพธิ์ศรีเมืองพี้เด้อ มาทางเมืองไชยบุรี มาทางพี้แหละ ผู้กำลังสร้างพระใหญ่ เพิ่นกะเกียม เป็นวงข้าว สิแม่นบุญกองข้าวแหละเนาะ เฮ็ดบุญกองข้าว ประเพณีเพิ่นแบบนี้ เอาข้าวมาห้อยให้ เอาข้าวมามัดๆๆๆ ไว้แบบนี้ สุมข้าว กองข้าวใหญ่เพิ่นน่ะ นะ วัดกลางโพธิ์ศรีพี่น้องนี่ วัดอันย่าแดงเพิ่น มีนักออกตนญาติโยมเพิ่นศรัทธาหลายเด้วัดนี่นะ อ๋อ เพิ่นกำลังสิสร้างอันพระพุทธรูปใหญ่ โอ้ ใหญ่อีหลี มึง สร้างพุทธรูปใหญ่ สร้างไปแล้ว ก็เป็นองค์แล้วนี่ อันนี้ก็เป็นวัดป่า โอ้ ยาวลงทางพุ้นเลยพี่น้อง มาวัดที่สองนี่ อันนี้พ่อเพิ่นมา โอเค เดี๋ยวลุงใหญ่สิถ่ายสั้นๆ เนาะ แล้วก็สิลงช็อตนำ สิลงทางยูทูบนำ เอาไว้